พี่น้อง ขอบใจ บ่ดีดอกช่วงนี้ ขอบใจเตียงเพิ่นเนาะ โดย มื้อนี้หันบ่าวจันก็ได้ถ่าย MV พี่น้อง รบกวนไอ้เตียง มีทั้งตู้ มีทั้งนี่แหละ สถานที่ เว้ย เอาเลย สถานที่ เอากันแล้วพาไปเนาะ เป็นชื่อว่าสวนกอหน่อไม้ใช่ สวนกอ สวนกอหน่อไม้ ใช้ผ้าหมกผ้า มาเด้อ มาเด้อ ใช้ผ้าหมกผ้า ลงมาเด้อ ลงมาเด้อ เยิบเยิบ เออ แดนเซอร์ก่อน คือเลย ปล่อยให้อ้ายคนนี้คอยทอง เอาผัวละบ่นอนน้องคอยถามคอยส่อง เอาเลย ไปนำ สวัสดีทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่องจันทพรทุกเจ้าพี่น้องเนาะ มื้อนี้เป็นมื้อที่ทีมงานลาวใต้สิกลับบ้านกลับช่องแล้วพี่น้อง และเป็นมื้อที่จะอำลาพาจากทีมงานลาวกลางพี่น้องเนาะ ทีมงานสายบุญลาวกลางเฮา มื้อนี้เป็นมื้อสุดท้ายที่จะได้ทัวร์หรือว่าเลาะเบิ่งและสถานที่ต่างๆ พี่น้อง ก็คือทางทีมงานว่าสิไปกราบไหว้ไปขอพรนี่แหละ บ่แม่นขอพรดอก คณะบูชาพี่น้องเนาะ อยู่ธาตุอิงฮังแล้วก็ธาตุโพนพี่น้องเนาะ ก็ติดตามเบิ่งนำกันเนาะ ก่อนอื่นหมดก็กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุคนเนาะ ที่อยู่ภายในแล้วก็ต่างประเทศ อยู่ทางสหรัฐอเมริกา แคนาดาเนาะ ก็โดยเฉพาะประเทศไทยแล้วก็ประเทศลาวเฮาพี่น้อง ก็ยินดีต้อนรับเข้าสู่ช่องบ่าวจันคือเก่าพี่น้องเนาะ ก็ขอบอกขอบใจหลายๆ คนที่เข้ามาเบิ่งคลิปบ่าวจันเด้อ กับบางคนก็พิมพ์เข้ามาบอกว่าเบิ่งย้อนหลังเนาะ ขอบใจทุกคนที่เบิ่งย้อนหลังให้บ่าวจันเนาะ ขอบใจอีหลีพี่น้องเนาะ บ่าวจันก็บ่มีคำสิว่า มีแต่คำว่าขอบใจพี่น้องเนาะ ก็ฝากทุกคนไปติดตามนำกันพี่น้องเนาะ ตอนนี้เฮามาห้องบ่าวเมฆพี่น้องเอ้ย มาหาบ่าวเมฆ มาหาเพิ่นเด้ อยู่ทางหลัง บ่าวเมฆ แล้วก็บ่าวเจ็บ อ้ายอานุ แล้วก็บ่าวโก สวัสดีอานุ ไปกินกาแฟยังไปคุยกันนะฮะนะ ถ่ายคลิปบ่ สบายดี สบายดีเด้อ สวัสดีเด้อ มาหาทีมงานบ่าวเมฆเนาะ สิได้เดินทางไปไสก็ว่ากันพี่น้องเนาะ บ่แม่นกาแฟนี่จะกินหยังก็ได้นะ ไปนั่งก็ได้ มันเย็นเด้ มันเย็น มื้อนี้ก็บ่ค่อยฮ้อนปานใดเด้ เป็นฝนแบบนี้ ไปก็ได้นะ เอาได้นั่งขา ไป แล้วไปกินข้าวก่อนเหรอ ปีกไก่ ตำบักหุ่ง 10 โมงเลย หิวข้าว สิเลี้ยงเอง ไปเลี้ยงอะไรนะ แม่ ไป ปีกไก่ มันมา มันบ่ ไป ไป มันบ่ มัน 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 มาตัวเองบ่ หรือว่ามันหมู่ มันตัวเอง ไป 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 เลี้ยงเอง เอาไปกันเลยพี่น้อง ไปกินข้าวก่อนซะ ไป อ้าว ตอนนี้ทีมงานเพิ่นก็เข้ามาเซเว่นอีเลฟเว่นพี่น้อง ใส่ เข้าไปในบ่ อ้าว จะบ่ซื้อหยังบ่ ถ้ากินปิ้งไก่บ่ ฮะ ถ้ากินปิ้งไก่อย่างเดียว บ่ หาทีมงานมา นั่งถ่ายอยู่ บ่ได้กินปิ้งไก่เซโนนี่เครียดมื้อนี้เนาะ บ่ได้เครียด ซื้อปิ้งไก่ โอ้ ซื้อปิ้งไก่มาฝาก ไก่อยู่เซโนนี่แซ่บเด้อพี่น้องเอ้ย เซโน เซโน ไปเซโนต้องกินปิ้งไก่นะครับ แม่น มาฮอดเซโนแล้วต้องกินปิ้งไก่เพิ่นว่า เขาว่าบ่ฮอด ไปเซโนแล้วบ่ได้กินปิ้งไก่นี่บ่ได้ คือบ่ได้ไปเซโน แม่น บ่ได้ไปเซโน ประมาณนั้น เพลงเพิ่นว่าเด้พี่น้อง ไปเซโน เนาะ ฮ้องเบิ่ง ฮ้องให้ฟังหน่อย บ่เป็นเนาะ เอายาละซั่น อ้าว มื้อนี้บ่าวเจ็บเพิ่นว่าเพิ่นเลี้ยง โอ้ บ่าวเจ็บใจดีแท้เนาะ สิหาซื้อ ซื้อหยังดีวะ ทีมงานเพิ่นก็อยู่นอกพู้นแหละ ซื้อน้ำข้าวโพดบ่ กินน้ำข้าวโพด อุ้ย น้ำนมข้าวโพด เอาอันนี้แหละ น้ำนมข้าวโพด อันนั้น เฮาเอาของกินที่เฮาซื้ออยู่นี่แหละมาเวฟได้บ่ ให้ เวฟให้ได้บ่ เอาเข้าตู้เวฟ ได้ค่ะ บ่เป็นหยังเจ้า โดย โดย เพราะว่าซื้อมื้อคืนนี่แหละ ลืม ได้ ได้เจ้า เฮ็ด เอาไล่นี่ให้ได้เด้อ เดี๋ยวสิไปเอาก่อน อาหารที่เฮาซื้อมื้อคืนนี่พี่น้อง สิให้เขาเจ้าเอาเข้าตู้เวฟให้ 24,000 หนึ่งรายการ 24,000 ขออนุญาตเอาเงิน พอตอนเนาะหมอ สิรอดอยู่บ่เด่น โอ้ ได้อยู่ ก็เสียบได้อยู่ แต่เมืออะไรอย่าหยุดได้เลย เออ คันเมืออะไรตัดหญ้าก็บ่ถ่าย ว่าบ่ได้ ชิบหายนะ มีน้อยได้ 40 เหรียญน่ะเนาะ แม่นบ่ตรงนี้ ฮะ 40 เหรียญน่ะ ประมาณสามสี่ รถเข้ายังนั่นเนาะ ตรงนี้ ของท่านยังต่ำ ยังต่ำ ต่ำกว่า ไอ้เตี้ยงให้เขาไปเฮือนอีก ฮะ จะเป็นเหรอ กินข้าวอิ่มไปเด้เนาะ เจ้าแหละบอก เจ้าแหละบอก ข่อยบอกบ่คือ จะเป็นเหรอแหละ บ่ได้เว้าให้เฮา ปฏิเสธบ่ได้ ก็ต้องไป เขาจะว่า เออ บ่นะ ยินแล้ว บ่ได้ น้ำใจเด้ เป็นเจ้านะ แหม ได้ ได้ ได้อยู่ แต่มันบ่ได้คักนะ โดนๆ เทื่อ แล้วให้มันเต็มที่แม่นบ่ เฮาบ่ไปกันเนี่ย แซ่บเว้ย น้ำข้าวโพดบ่เจ็บ เอาบ่เจ็บเอียงเด้ แซ่บเบิดแหละ แซ่บเบิด พี่น้อง อันนี้ทีมงานก็ได้ออกจากเซเว่นแล้วพี่น้องเอ้ยเนาะ อุ่นท้องอุ่นไส้ บ่าวเจ็บเลี้ยงมื้อนี้เนาะ ทางบ่าวเจ็บเพิ่นก็ โอ้ ใจดีแท้ บ่าวจันนี่ก็บ่ค่อยมีปานใดเนาะ ทีมงานก็สิเดินทางต่อ ก็รอติดตามนำกันพี่น้องว่าเฮาสิได้ไปไสต่อมื้อนี้เนาะ ขอบอกขอบใจทุกคนที่เป็นกำลังใจให้บ่าวจันมาตลอด เอ้ย สวัสดีเด้อ บก เด้อ บก เอ้ย ฮะ คลิปใหม่อีกบ่ บ่แหละ เมื่อกี้นี่ มันบ่ได้เด้เมื่อกี้นี่ เป็นหยัง มันเด้ง เด้งออก แม่น กดใหม่ปั๊บเด้งออก อ่ะ อย่า ไปกันต่อ บ่าวเมฆสิพาไปไสมื้อนี้เนาะพี่น้องเนาะ รอติดตามนำกัน สวัสดีพี่น้อง มื้อนี้หั้นบ่าวจันลืมบอกไปเนาะว่าสิถ่ายเพลง นี่คือทีมงานมานำกัน รบกวนไอ้เตียง ครั้งแรกนั่น รบกวนไอ้เตียงมื้อนี้พี่น้อง จกบ่เลยนะ ลงมาอยู่บ่ โอ้ มุมสูงคักแท้นี่ เอาวิวยาวเนาะ วิวมุมสูง ทีมงานมาถ่ายเพลงเนาะเอ้ยเนาะ ประมาณ 10 นาทีนี่แหละ มุมใกล้แล้วกับมุมจอพี่น้องเอ้ยเนาะ ก็ติดตามไปนำกันพี่น้อง เพราะสิได้เอาหน่วยนี่แหละถ่าย บ่มีช็อตนำบ่ บ่มีช็อตตกน้ำบ่ เอาเด้อ สิเอาเด้อ เอาแบกจกแบกอิหยัง เอาบอสคนแรกคือ ได้แบกตั้งนะฮะ โอ้ บุญบอสเพิ่นทั้งหน้า ถ่ายเพลง ถ่าย เพลงใหม่บ่ สบายดีเด้อ บ่เจ็บเด้อ ไปใส ถ่าย MV เพลง MV เพลงไผ บ่าวจัน โอ้ สวัสดี สบายดี สบายดี เด้อ บ่าวเมฆเด้อ ไปไปไป บายดีเด้อ อยู่คันแทนานี่แหละ หรือว่าอยู่เทิงนี่บ่ นี่ จังสิ โอ้ อาณาจักรเสียงทองแชนแนล โอ้ คักเลยได้ฮะ ในบอลเด้ บ่ว่าเลย คือว่านี่แหละ มันเป็นชื่อว่าสวนกอหน่อไม้ใช่ สวนกอหน่อไม้ ใช่มาหมกข้าว มาเด้อ มาเด้อ ใช่มาหมกข้าว ลงมาเด้อ ลงมาเด้อ โอ้ ผักแว่น บอกโอ้เฮ็ดแหละ มาเด้อ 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 บ่เป็นหน้าข่อยได้เลย อ้าว เฮ็ดเป็นสิ หน้าข่อยพี่ ซอย ซอยลกเขาบ่ มา สบายดีเด้อสาวบุญเด้อ โอ้ย สบายดีเนาะ เยิบเยิบ เออ แดนเซอร์ก่อน คือเลย อีหลี อยู่กลาง เอาบ่ ก่อน บ่ บ่ อย่ามันซ่า อยู่นี่คืออยู่นี่ การเนาะ อยู่เฮือนเนาะ ขอบคุณไปตลาด ได้แหละ ลิปซิงค์ซื่อๆ แต่เฮาผู้เดียว จับจูดได้บ่นี่ จับจูดนะ แม่ ปล่อยให้อ้ายคนนี้คอยทอง เอาผัวละบ่นอนน้องคอยถามคอยส่อง เอาแหละ ท่านพี่น้องเอ้ย ถ่ายเพลงแล้วเป็นที่เรียบร้อยพี่น้อง สามวิดีโอ โอ้ รบกวนขนาด รบกวนอันนั้นน่ะ รบกวนไอ้เตี้ยงแฮงพี่น้อง นี่ผ้าขาวม้าลาว นี่ ผ้าอันนี้ก็ผ้าไอ้เตี้ยงได้นี่ ใส่ให้ แล้วก็ผูกให้พร้อมอีก โอ้ พี่น้องเอ้ยเนาะ มาถ่ายอยู่ทุ่งไร่ทุ่งนาอยู่บ้านเพิ่น ก่อนสิกลับเด้อพี่น้องเด้อ มื้อนี้ก่อนสิกลับก็เลยว่าได้ถ่าย ขออนุญาตลาวเนาะ ขออนุญาตเพิ่นนั่นแหละ มาถ่ายอยู่ทุ่งนา แต่ว่าอันนี้บ่แม่นทุ่งนาลาว ทุ่งนาลาวอยู่พุ้น พุ้นนี่ลาวย่างไป แต่ว่าทีมงานก็บ่ได้ถ่ายหลาย เพราะว่าย้านมันติดเนาะ ก็คือสิบ่เป็นหยังดอก แม่น แต่เฮ็ดน้อยนี่คือจังคนนี่ขาด ใส่ผักขะแยง มันเป็นดินทรายเนาะ ใส่ผักขะแยง เอ๊ะ บ่จักผักขะแยงบ่ ผักขะแยงนี่มีอยู่บ่อยู่ภาคคุณคุณน่ะ บ่มีดอก บ่มีบ่เฮ้ย แม่นหยัง ก็ยังอยู่ อยู่บ้านบ่ ตลาดนี่ ตลาดเลย พี่น้องเนาะ หลังจากที่เฮาถ่ายเพลงเรียบร้อยพี่น้องเอ้ย อยู่เฮือน เอ้ย อยู่ฮ้าน จักฮ้านจักเฮือนแหละพี่น้อง สำหรับเฮาก็ โอ้ มันก็เฮือนนั่นแหละ บ่จักอยู่ บ่จักอิหยังเนาะพี่น้องเนาะ อยู่สวนไอ้เตี้ยงเพิ่นพี่น้อง ก็หลังจากที่ถ่ายเรียบร้อยก็สิได้นั่งพักผ่อนบ่ หรือว่าไอ้เตี้ยงเพิ่นสิแต่งพาข้าวสู่ทีมงานลาวใต้เฮา ก่อนสิเดินทางไปสะหวันนะเขตพี่น้อง ตอนนี้ก็บ่ายโมงแล้ว ย้านว่าเมือค่ำนะพี่น้องเอ้ยเนาะ ก็ถ่ายเพลงก็บ่ได้ถ่ายให้เบิ่งพี่น้อง แต่ก็สิให้เบิ่งคร่าวๆ หน่อยหนึ่งหั้นแหละ ตามที่เห็นเนาะ ก็สิได้ลาท่านผู้ชมไปก่อนหั้นแหละ แต่ก่อนสิลานี่ก็สิไปขอบใจอ้ายเพิ่นก่อนพี่น้องเนาะ สบายดี อันนี้หลังจากพู้น มามามา หลังจากที่ถ่ายเพลงแล้ว เย็นๆ ก่อน มามามา เอาบ่แพงดอก น้องเมย์พาสปอร์ต ขนาด คือเก่า คือเก่า พาสปอร์ตบ่ เอ้า มันกดยืนยันเลยไปเลยบ่ได้บ่ เดินทางเนาะ ฮะ ก็แค่ยืนยันไปข้างว่าเอาที่เก่า เดี๋ยวสิไปหาเอื้อยเพิ่นอยู่ไหนบ่ ขอบใจเพิ่นก่อนพี่น้องเอ้ยเนาะ รบกวนเพิ่นหลายมื้อนี้ก็ได้ บ่จักตู้ บ่จักอันนั้น ผ้า โอ้ย แล้วบ่อยู่ อย่าละ นี่ขอบใจบอยเพิ่น ทักทายบ่ สวัสดีบ่าเจ็บ เฮ้ย เพิ่นกระเจียงเพิ่น รบกวนเล่ามื้อนี้ก็ เอาพี่น้องเนาะ ก็มื้อนี้ก็ถึงเวลาที่เราจะได้กลับแล้วนะ อำลาพรากจาก แต่ว่าคือว่าหั่นแหละ มันเวลามันสั้นๆ มันเจาะ โดย กะว่าสิมาด้วยหั้นนะ อ่ะ จั่งใดก็ต้อนรับบ่ดีก็ขอโทษขออภัยเด้อน้องเด้อ ดีโพด พี่น้อง ขอบใจ บ่ดีดอกช่วงนี้ ขอบใจเตียงเพิ่นเด้อ โดย มื้อนี้หันบ่าวจันก็ได้ถ่าย MV พี่น้อง รบกวนไอ้เตียง มีทั้งตู้ มีทั้งนี่แหละ สถานที่ เว้ย เอาเด้อ สถานที่ เอากันแล้วพาไปเนาะ บ่เป็นหยังเนาะ ไอ้เตียงเพิ่นพาไปพี่น้อง บ่จักตู้ บ่จักผ้าขาวม้าอีก เคลียร์ให้เฮาอีก มัดให้เฮาอีก ผ้าขาวม้าจะบอก เออ ทุกอย่างเลยพี่น้องเอ้ย สิได้ออกไปนำกันบ่ แล้วก็ออก จะไปส่งฮอดทางเมือพุ้นแหละ อันนี้ก็ว่าขอบใจ โดย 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 ขอบใจเลย บ่เป็นหยังเนาะ โดย ยินดีต้อนรับเสมอเด้อ ก็ขอบใจเบิดสู่ทุกคนนั่นแหละ โดย เด้อ ทีมงานลาวกลางเบิดสู่ทุกคน โดย โดย ทางทีมงาน เบิ่งแน่น้องเพิ่นนบมือหั่น เอา โดย โดย เออ ลาพระอาจารย์ก็เสด็จกลับแล้วบัดนี้เนาะ มีแต่ว่าพบกันคลิปหน้าพี่น้องเนาะ สำหรับคลิปนี้ โดย ขอกล่าวคำว่าสบายดี โดย ยินดีต้อนรับเด้อพี่น้องเด้อ เออ